ఓకే, నమస్కారం ఫ్రెండ్స్. నా పేరు సాయి కిరణ్. మీరు చేస్తున్నారు సాయి కిరణ్ చిన్న ఛానల్. అయితే మొట్టమొదటిగా మా ఛానల్ చూసినట్టయితే మీరు సబ్స్క్రైబ్ చేయండి. ఈరోజు మీకు కైరో ప్రాక్టీస్లో ఒక మొదటి భాగాన్ని నేను మీకు చెప్పబోతున్నాను. మా ఛానల్ మాత్రం మొట్టమొదటిగా చూసినట్టయితే మీరు సబ్స్క్రైబ్ చేయండి. ముందుగా మా చేతులు ఇలా తీసుకొని మీకు చూపిస్తాను. ఏదైనా ఇలా ఇక్కడ ఈ జబ్బలు అవి ఉంటాయి కదా, అవి ఇలా పట్టుకోవాలి. తర్వాత ఏం చేయాలంటే మీకు నేను చూపిస్తాను. కాళ్ళు ఈ విధంగా పెట్టుకొని ఇట్లా జబ్బలున్నాయి ఇలా పెట్టుకొని ఇలా పడుకొని శ్వాస తీసుకోవాలి, వదిలేయాలి. ఓకే ఫ్రెండ్స్, ఇలా జబ్బలు పట్టుకొని కాళ్ళు ఈ విధంగా పెట్టుకొని లాంగ్ బ్రీత్ తీసుకొని ఇలా పడుకొని ఇలా ఇది ఒకటి అయిపోయింది. మరి ఒకటి చెప్తాను మీకు. ఇలా కాలు పెట్టుకొని ఇలా ఎలా అంటే ఇలా పెట్టుకోవాలి. ఇలా పెట్టుకొని ఒక్క నిమిషం ఈ విధంగా పెట్టుకొని ఇలా ఇలా ఈ విధంగా ఫోల్డ్ చేయాలి. మరి ఒకటి సేమ్ అదేవిధంగా ఇది ఒక కాలు పెట్టుకొని మళ్ళీ ఒక చేతి పెట్టుకొని మళ్ళీ ఇటు ఈ విధంగా ఈ బొక్కను అనేది ప్రెస్ చేయాలి. ఇలా మరి ఇంకొకటి మీకు ఈ విధంగా నర్వస్ సిస్టమ్ అనేది ఫ్రీ అవుతుంది అన్నట్టు మీరు ఇలా చేస్తే, ఇలా చేయడం ద్వారా కైరో ప్రాక్టీస్. ఇంకొకటి ఇలా రెండు మోకాలు బెండ్ చేసుకోవాలి. ఇలా కూర్చొని ఇలా ఇలా వన్ సైడ్ ఇటు ఒకసారి ఇటు ఒకసారి ఇలా చేయండి ఫ్రెండ్స్. నా బ్యాక్ పెయిన్ అయితే తక్కువ అయింది. మీరు ఇలా చేసినట్టయితే మీ బ్యాక్ పెయిన్ కూడా తక్కువ అవుతుంది. నేను ఒక 1 month నుంచి బాధపడుతున్నా బ్యాక్ పెయిన్ నుంచి. ఇలా ఎక్సర్సైజ్ చేయడం వల్ల అంటే కైరో ప్రాక్టీస్ చేయడం వల్ల నొప్పి అనేది తక్కువ అయింది. మీరు కూడా ఒకసారి ట్రై చేయండి. మా కామెంట్ రూపంలో తెలియచేయండి మీకు ఏ విధంగా అనిపించింది అనేది. ఓకే, టేక్ కేర్ ఫ్రెండ్స్. సబ్స్క్రైబ్ మాత్రం మిస్ అవ్వకండి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.